ఏలూరు శాసనసభ్యులు బడేటి రాధాకృష్ణయ్య, నగరపాలక సంస్థ మేయర్ షేక్ నూర్జహాన్ పెద్దబాబు కృషితో ఏలూరు నగర ప్రజలకు త్రాగునీటిని అందించే దెందులూరు సమీపంలో ఉన్న గోదావరి జలాలు కాలువ ద్వారా నీటి మట్టం 3 అడుగులు ప్రవహించడంతో సమ్మర్ స్టోరేజ్ ట్యాంక్లోని నీటిని తోడగలుగుతున్నామని నగరపాలక సంస్థ కోఆప్షన్ సభ్యులు ఎస్ఎంఆర్ పెద్దబాబు తెలిపారు. ఎమ్మెల్యే చంటి, మేయర్ నూర్జహాన్ పెద్దబాబుతో ఆదేశాలతో బుధవారం ఉదయం ఎస్ఎంఆర్ పెద్దబాబు గోదావరి జలాల కాలువ నీటి మట్టాన్ని, సమ్మర్ స్టోరేజ్ ట్యాంక్ నీటి మట్టాన్ని, బండ్ లీకేజీ శాశ్వత పరిష్కార పనులను పరిశీలించారు. ఈ సందర్భంగా పెద్దబాబు మాట్లాడుతూ గోదావరి కాలువ ద్వారా జలాలు నీటి మట్టం 3 అడుగులు ప్రవహించడం ద్వారా సమ్మర్ స్టోరేజ్ ట్యాంకులోకి మోటార్ల ద్వారా నీటిని తోడగలుగుతున్నామన్నారు. మార్చి 10వ తారీఖు లోపు బండ్ లీకేజీ శాశ్వత పరిష్కార పనులు పూర్తవుతాయని తెలిపారు.